އެމްޑީޕީގެ ޗެއާޕާސަން އަލްއުސްތާޛް ފައްޔާޒް އިސްމާއިލް. ދެން އަޅުގަނޑު ދައުވަތު މި އަރުވަނީ އެމްޑީއޭގެ ޑެޕިއުޓީ ލީޑަރ މައުރޫފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން، އެމްޑީޕީގެ ޗެއާޕާސަން ފައްޔާޒް، އަދި މިތަނަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ޕާޓީތަކުގެ އިސްވެރިންނާ އެންމެހާ ބޭފުޅުން. އާދެ، އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެންގެ ޕާޓީ އެމްޑީއޭ ވަރަށް ދުރަށް ވިސްނާފަ އެމްޑީޕީއާ އެކީގަ އަޅުގަނޑުމެން ކޯލިޝަން ހެދީ. އެއީ އަޅުގަނޑުމެންނަށް ސިޔާސީ ހަޔާތުގަ ލިބުނު އެންމެ ހިތި ތަޖުރިބާ ހާސިލް ކުރުމަށް ފަހު، އެ ބިރުވެރި ނާމާންކަމުގެ ތެރެއިން އަހަރުމެން ނުކުމެގެން އައިސް، އެމްޑީޕީއާ އެކީގަ އަޅުގަނޑުމެން ގުޅިގެން މި ދަނީ މިއަދު ދިވެހިރާއްޖެ އުފާވެރި އަމާން ރާއްޖެއަކަށް ގެންގޮސްދިނުމަށް ޓަކާ. އާދެ، އަޅުގަނޑުމެން އެއްއިރެއްގަވެސް ގަބޫލު ކުރި ކަމެއް ނޫން ދައުލަތުގެ ބައިތުލްމާލުން އެތައް ބިލިއަން ޑޮލަރެއް ގެއްލިގެން ދާން ޖެހޭނެ ކަމަކަށް. އެކަމުގެ ޒިންމާ ނަގަން ޖެހޭ ފަރާތަކީ ހަމަ ސީދާ ރައީސް ޔާމީން. އަދީބެއް ވެސް ނޫން އަޅުގަނޑު ގަބޫލުކުރަނީ. ހަމަ އެގޮތަށް އަޅުގަނޑާ އަޅުގަނޑުގެ ލީޑަރ އެއްއިރެއްގަ ވެސް ދިވެހި އެއްވެސް ރައްޔިތަކަށް އަނިޔާއެއް ލިބެން، ވަކިން ހާއްސަކޮށް ޑިމޮކްރަސީއަށްޓަކާ، ރާއްޖޭގެ އިސްލާހަށްޓަކާ، ރާއްޖޭގެ ރައްޔިތުންނަށް ލާބަޔާ ފައިދާއަށްޓަކާ މަސައްކަތްކުރާ އެއްވެސް ލީޑަރަކު ޖަލަށް ލުމަކީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ސިޔާސަތެއް ނޫން. އެހެންވީމާ، އެދުވަހު 2018ގެ އަޅުގަނޑުމެން ކޯލިޝަން އެމްޑީޕީއާ އެކީގަ ހެދީ ސިއްރުން. އަޅުގަނޑު ކުރިން ވެސް ބުނަމުން ދިޔައީ، އެ ބިރުވެރިކަމުގެ ހާލަތުގަ އަޅުގަނޑުމެން ޖަލަށް ދިޔުން އެއީ ބުއްދިވެރިކަމަކަށް ނުވާތީ. އަދި އަޅުގަނޑުމެން ޕާޓީގެ ރައީސަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ ބޮޑު ބައެއް ހިއްސާ ކުރަމުންދާ ބޭފުޅަކަށް ވާތީ. އާދެ، އަޅުގަނޑު މިއަދު ހަމަ އަދާލަތު ޕާޓީއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިންމު ޕާޓީއެއް. ހާއްސަކޮށް މި ދަތުރުގަ އެންމެ މުހިންމު އެއް ޕާޓީއެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އާދެ، އަޅުގަނޑުގެ ހަމަ ހާއްސަ ރިކުއެސްޓެއް އޮވޭ. އެއީ އަދާލަތު ޕާޓީ އުފަން ކުރި ބޭފުޅެއް އަޅުގަނޑުމެންނާ މިއަދު ވާދަވެރި ކެންޑިޑޭޓަކަށް ހުރީ. އަޅުގަނޑަކަށް ނޭނގެ ކޮން ޕާޓީއަކުން ކަމެއް ނުކުމެ ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ އަދާލަތުން އުފެއްދި މީހެއްކަން މުއިއްޒަކީ. އެއާ އެކީގަ އަޅުގަނޑުމެންނަށްވެސް ވަރަށް ބޮޑު ދޯކާއެއް ދީފަ، މިއަދު ޖަމްޕެއް ޖަހާ ޕީޕީއެމްއަށް ގޮސް، ޕީޕީއެމްއުން އޮޅުވާލައިގެން ޓިކެޓެއް ހޯދައިގެން އައިސް ބޭފުޅެއް. އެހެން އަޅުގަނޑު ހަމަ ދީނީ އިލްމުވެރިން ވަރަށް ގިނަ އަދާލަތު ޕާޓީއަށް. ސަލަފަށް ވުރެން ވެސް ގިނަ ދީނީ އިލްމުވެރިން. ސަލަފަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޑިމޮކްރަސީ ދަންނަ، އިންސާނީ ހައްގުތައް ދަންނަ ބައެއް ނޫން. އެއީ މުޅިން ވަކި ފިކުރެއްގެ ބައެއް. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ތި ހުރިހާ އިލްމުވެރިން ރައީސް ސޯލިހު ދިފާއުގަ މިއަދު އެބަ ޖެހޭ ނުކުންނަން. ރައީސް ސޯލިހު މުއިއްޒަށް ވުރެން އެތައް ހާސް ގުނައެއް ދީނީ ގޮތުން ރަނގަޅު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އާދެ، އަޅުގަނޑު އެމަނިކުފާނާއެކު ދަތުރު ކޮށްފިން. މިއަދު ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ގަބޫލު ކުރާ ގޮތުގަ ވެރިއެއް ގައިގަ ހުންނަން ޖެހޭ ހުރިހާ ސިފައެއް އިބްރާހިމް މުހައްމަދު ސޯލިހު ގައިގަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން މުއިއްޒާ އިބްރާހިމް މުހައްމަދު ސޯލިހާ އެބަ ޖެހޭ ދީނީ ގޮތުން ވަރަށް ރަނގަޅަށް އަރާ އަޅާ ކިރާލަން. މުއިއްޒުގެ ސިޔާސީ ހަޔާތުގަ ކުރީ ކޮން ކަމެއްތޯ؟ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސިޔާސީ ހަޔާތުގަ ކުރީ ކޮން ކަމެއްތޯ؟ އެހެންވެ މީ ދީނީ އިލްމުވެރިންގެ ވާޖިބެއް. މިއަދު އަޅުގަނޑު ހަމަ ހާއްސަކޮށް އަދާލަތު ޕާޓީގެ އިލްމުވެރިންނަށް ގޮވާލަން ވަރަށް ކެރިގެން މިކަމާ ނުކުމެ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ދިފާއުގަ އަދި މުއިއްޒުގެ ދީންވެރިކަމެއް ނެތްކަމުގެ ހަގީގަތް ހާމަކޮށްދިނުމަށް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެމަނިކުފާނަކީ ތެދުވެރި ބޭފުޅެއް ނޫން. އެއީ އަދާލަތަށް ސީދާ ދޯކާ ދީފަ ހުރި، އަޅުގަނޑުމެންނަށްވެސް ހަމަ އެގޮތަށް އޮޅުވާލައިގެން އައިސް އަޅުގަނޑުމެން އަތުން ހައުސިން މިނިސްޓަރުކަން ދަމައިގަނެ، އެންމެ ފަހުން ގޮސް ޕީޕީއެމް ކުލަ ޖެހި، އޭގެ ފަހުން ގޮސް އަޅުގަނޑުމެންނާ މުޅިން ވަކިވެގެން ދިޔައީ. އެހެންވީމަ އެއްވެސް ކަހަލަ އިޙްސާންތެރިކަމެއް، އެއްވެސް ކަހަލަ އޯގާތެރިކަމެއް، އެއްވެސް ކަހަލަ އަދުލުވެރިކަމެއް ހުރި މީހެއް ނޫން މުއިއްޒަކީ. އޭނަޔަކީ މުސްތަޤްބަލުގަ ކުރިމަގުގަ ވަޒީފާގެ ބޭނުމުގަ ކޮންމެ ފަދަ ކަމެއް ވެސް ކޮށްފާނެ މީހެއް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން އޮތީ މުއިއްޒަށް ހެޔޮ ނުވާނެ އެންމެ ވޯޓެއް ދޭން ވެސް، ކީއްކުރަންހޭ ރައީސް ކަމަށް ގެންދަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އެމްޑީއޭގެ ޑެޕިއުޓީ ލީޑަރ މައުރޫފް. ހުރިހާ ބޭފުޅުންނަށް.